거라서 제가 학생이든 아니든 상관이 없는 것 같고, 이렇게 된 이상 끝까지 노력하는 수밖에 없을 것 같아서. 그래도 그 수첩은 안 받을 겁니다. 뭐야! 어머! 북신. 기뻐. 엄청 기뻐. 이건 꿈? 아니면 기적일까? 맞아. 기적이 일어난 게 분명해. 숨 막힙니다, 선배. 기적 전에 제가 죽겠는데요. 이럴 때가 아니야. 기념사진을 찍어야지.